దగ్గు తగ్గటానికి చిట్కాలు. 1. దగ్గుకి మంచి మందు క్యాబేజీ. క్యాబేజీ ఆకులని నమిలినా లేదా క్యాబేజీ ఆకుల రసం తీసి తాగినా దగ్గు మాయం. రసాన్ని నేరుగా తాగలేకపోతే చిటికెడు పంచదార కలుపుకోవచ్చు. తీవ్రతని బట్టి 2-3 వరకు సార్లు తీసుకోవచ్చు. దగ్గు ఎక్కువగా రాత్రిళ్లు బాధిస్తుంది కాబట్టి పడుకోబోయే ముందు ఒకసారి తప్పకుండా తాగాలి. 2. దగ్గుకి ఇంకొక మందు కరక్కాయ్. రాత్రిళ్లు బుగ్గన పెట్టుకుని పడుకున్నా దగ్గు రాదు. 3. ధనియాలు, మిరియాలు, అల్లాన్ని కషాయంగా చేసి తాగితే కూడా దగ్గు తగ్గుతుంది. లవంగం బుగ్గన పెట్టుకున్నా దగ్గు తగ్గుతుంది. 4. తేనె చాలా ఉపయోగకరం. ఈ విషయాన్ని ఇజ్రాయెల్ పరిశోధకులు గుర్తించారు. రాత్రి పడుకునే ముందు 1 లేదా 2 చెంచాల తేనె తాగిస్తే శ్వాసకోశ ఇన్ఫెక్షన్ల నుంచి మంచి ఉపశమనం కలుగుతుందని వీరి తాజా అధ్యయనాల్లో తేలింది. ఇది సమర్థమైన ప్రత్యామ్నాయ పద్ధతి అని పరిశోధకులు అంటున్నారు. విటమిన్ సి, ఫ్లావనాయిడ్ల నుండి ఉత్పత్తైన యాంటీ ఆక్సిడెంట్లు తేనెలో దండిగా ఉంటాయని వారు గుర్తు చేస్తున్నారు. శరీరంలో తీపిని నియంత్రించే, నాడులకు దగ్గును నియంత్రించే నాడులకు దగ్గరి సంబంధం ఉండటం వల్ల తేనెలోని తీయదనం దగ్గును తగ్గించేందుకు తోడ్పడుతుండొచ్చని పరిశోధకులు భావిస్తున్నారు. 5. సొంటి కషాయంలోగాని లేక అల్లం రసంలోగాని తేనె తీసుకుంటే దగ్గు, ఆయాసం, జలుబు, కఫం తగ్గుతాయి. 6. అడ్డ సరపాకుల రసంలో తేనె కలిపి రోజుకు 5-10 వరకు 3 లేక 4 సార్లు తీసుకున్నా దగ్గు, ఆయాసం తగ్గుతుంది. 7. ఒసరిక పండ్లను పాలతో అడకబెట్టి ఇండించి పొడి చేసి దానిని 1/4 గ్రాములు నుండి 1/2 గ్రాములు మోతాదులో పుచ్చుకుంటే ఎలాంటి దగ్గైనా తగ్గును. పిప్పళ్లను నీళ్లతో మెత్తగా నూరి నువ్వుల నూనెలో వేయించి తీసి పటిక కలిపి కషాయంతో కలిపి తీసుకుంటే కఫముతో కలిపి వస్తున్న దగ్గు తగ్గుతుంది. 8. తాని కాయల పొడిని తేనెతోగాని, తమలపాకుల రసంతోగాని, తులసి రసంతోగాని 1/4 నుంచి 1/2 గ్రాము మోతాదులో పుచ్చుకుంటే కఫముతో కూడిన దగ్గు తగ్గుతుంది. పటికి బెల్లం పొడిలో కలిపి తీసుకుంటే పొడి దగ్గు తగ్గుతుంది. 8. ఉమ్మెత్తాకులను ఎండించి చుట్టవలె చుట్టి దాని పొగ తాగితే దగ్గు, ఆయాసం తగ్గుతాయి. 9. నేల ఉసిరిక రసాన్ని పంచదార కలిపి పుచ్చుకుంటే ఆయాసం తగ్గుతుంది. 10. పిప్పళ్ల పొడి, బెల్లం సమభాగాలుగా తీసుకుని సేవిస్తే దీర్ఘకాలంగా ఉన్న దగ్గులు, ఆయాసం తగ్గుతాయి. 11. 1 కప్పు గోరువెచ్చటి నీళ్లలో సగం టీ స్పూన్ పసుపు, సగం టీ స్పూన్ ఉప్పు కలిపి ఆ నీళ్లని పుక్కిలించి ఉమ్మివేయటం వల్ల దగ్గు తగ్గుతుంది.